นี่ กับข้าวเที่ยงข้อยมื้อนี้พี่น้อง บ่ได้มีหยังหลายดอก กินง่ายๆ ข้าวต้ม สไตล์พ่อครัว บ่มีเวลาเฮ็ดอยู่เฮ็ดกินนี่แหละ กินข้าวต้มข้าวหยังไปเลยก็แล้ว ข้าวต้มนี่ก็สิมีหมู มีกุ้ง แล้วก็ขิงลงไป เพิ่มความหอม ต้มนี่ก็บ่ได้ง่ายเด้นี่ ประมาณชั่วโมงหนึ่งพู้นใด๋พี่น้อง เพราะว่าเฮาต้มข้าวสารนะ บ่ได้ต้มข้าวหุงคือร้าน คือคนอื่นเขานะ ต้มข้าวหุงสุกแล้วนะมันบ่แซ่บ มันน้ำนมน้ำข้าวมันออก มันหยังเบิดแหละ ถ้าเฮาต้มข้าวสารนี่มันสิหอม สิแบบ ข้าวมันสิเป็นตากินกว่าว่าซั่นซะ อย่าคือข้าวเปียกทางฝั่งลาวนี่แหละ แซ่บ คันต้มแบบนี้รับรองเลย เคี่ยวไปเรื่อยๆ นี่ก็เกือบสิฮอดชั่วโมงหนึ่งแหละ มันเริ่มสิสุกสิหยังนี่แหละ นี่เฮาก็ค่อยปรับไฟลงนำ มันเริ่มสิสุก แล้วก็หมูก็เปื่อย กุ้งก็สุก ข้าวก็แตก ก็หยังก็เป็น เริ่มสิเป็นนี่แหละ เริ่มสิเป็นตากินแล้ว ท้องนี่ก็ฮ้องจอกๆ แจ๊กๆ แล้ว คันเว้าเรื่องต้มข้าวต้มนี่ โอ้ย อยู่แถวบ้านข้อยนี่ ไผสิไปส่ำข้อย ถ้วยนะเฮือนน่ะ จนเก็บไปถิ่ม ถ้วยรางวัลน่ะ เว้าซื่อๆ ซะ นี่สุกแล้วนี่ เว้าไปเว้ามาก็ได้ สิได้กินเนี่ย นี่หน้าตามันก็สิออกมาประมาณแบบนี้แหละนี่ โอ้ย จั่งแม่นเป็นตากินแท้ นี่ใส่กระเทียม ใส่พริกเจียว ใส่หัวหอมลงไปนี่ โอ้ย สีสันมันนี่ เฮ็ดขายนี่ จักว่าสิมีคนซื้ออยู่ข้อยว่าพี่น้อง ซุมเจ้าคิดว่าอยู่บ่ คอมเมนต์มาบอกแหน่เด้อ คันไผอยากซื้อนะ สิเฮ็ดขาย